ކަމަދޫ ފަޅުގައި އޮތް މަސްދޯންޏެއްގަ ރޯވެއްޖެ. ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދުގެ ގާނޫނީ ޓީމްގެ ވަކީލް މަހްފޫޒް ސައީދަށް މަރުގެ ހަމަލާ ދިންތާ މަސްދުވަސްވާން ކައިރިވެފައިވާއިރު، އެ މައްސަލާގަ އެއްވެސް މީހަކު އަދި ހައްޔަރު ނުކުރާ ކަމަށް ފުލުހުން ބުނެފި. ކާށިދޫއިން ކުޑަ ދެ ކުއްޖަކަށް ޖިންސީ ގޯނާކޮށްގެން 28 އަހަރުގެ ފިރިހެނަކު ހައްޔަރުކޮށްފި. މި މަހު 27 ވަނަ ދުވަހު ހިފާ ހަނދުކޭތައާ ގުޅިގެން މިއަދުން ފެށިގެން މި މަހު 30 ވަނަ ދުވަހާ ދެމެދު ރާއްޖޭގެ ދިޔަވަރާ އޮއެވަރަށް ބަދަލު އަންނައިރު، ރާއްޖޭގެ 44 ރަށުގަ އުދައެރުން އެކަށީގެންވާކަމަށް ނޭޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް ސެންޓަރުން ބުނެފި.